내가 헨리 왕을 죽였소. 그러나 날 사주한 건 당신의 아름다움이었소. 어서 죽이시오. 내가 에드워드를 찔렀소. 그러나 날 그리 만든 건 당신의 성스러운 얼굴이었소. 칼을 다시 집어들가나. 날 받아주시오. 자기를 명하시오. 하리다. 확김에 한 말씀이니 다시 말하시오. 명이 떨어지기만 하면 이 손으로. 사랑을 위해 그대의 사랑을 죽인 손으로 진정한 내 사랑도 죽이겠소. 내 본심은 내가 말한 대로요. 말해 주시오. 내 마음을 받겠다고. 희망을 가져도 되겠소. 부디 이 반지를 끼워주시오. 당신의 손가락을 내 반지가 감싸고 있소. 이와 같이. 당신의 가슴이 가엾은 내 마음을 품고 있소. 반지와 마음을 품어주시오. 둘 다 당신의 것이니. 부디 이 장례는 가장 애도해 마땅할 나에게 맡기시오. 당신의 손가락을 받기시오. 관심이 없어지지? transparen Senhor 당신의 promise 당신의 하나의 마음을 mat開 당신의 Shahid 작별 인사를 해주시오 이런 심기의 여인에게서 구원 승낙을 받은 자가 있었던가 이처럼 여인을 얻은 자가 있었던가 저 여자를 가질 것이다 하나 오래 가지지는 않으리라 하나 둘 셋 감사합니다.